네, 새해 복 많이 받으세요. 언더라인이라고 세이브 더 게임 3부작 중에 두 번째 거 오늘 봤고요. 네. 또 이것도 나중에 디테일하게 3부작 편집을 하겠지만 그 전에 조금 그냥 기록으로 본 직후에 남겨야 될 것 같아서 이렇게 찍고 있고요. 네. 그렇습니다. 그래서 이것도 긴겜기용이고 빠르게 해볼게요. 자, 1부작 세이브 더 게임은 사실 1980년대 게임의 태동부터 2000년대 직전 그 온라인 게임의 출범과 국산 패키지 게임의 이렇게 끝? 정말 같은 느낌이었어요. 근데 이제 2부작에서는 온라인 게임의 시작과 뭐 현재까지 그리고 이제 많은 온라인 게임들의 서비스 종류를 다루고 있죠. 그래서 1편처럼 마음에 드는 정말 감동받았던 포인트는 아니 좋았던 포인트 감동 말고 좋았던 포인트는 그거였어요. 왜 사회 문화적인 형상, 왜 사회 문화적으로 그리고 시장 경제상 이런 온라인 게임이 발달할 수밖에 없었는가를 또 이제 한양대학교 교수님이나 경희대학교 그때 뵀던 교수님이나 또 임상훈 대표님과의 이야기로 거시적으로 시작하고요. 그 안에서 개발자분들이 겪었던 이야기들. 네. 그래서 이부작에 이제 블루아카이브 김영하 디렉터님 나온다고 커뮤에 많이 저번에 언급했듯이 있었는데 마비노기 테크니컬 디렉터셨더라고요. 그래서 그걸 좀 놀랐고 네. 그래서 점점 그 뜨거웠던 시기부터 오, 서비스 종료와 많은 게임 회사들이 닫던 시기들 그 관료주의의 늪에서 게임 제작 파이프라인이 복잡해지는 내용들을 너무 잘 다뤘던 것 같고, 그래서 앞으로 나아갈 방향들, 그런 것들에 대한 이야기들이 너무 좋았어요. 네. 그래서 라이브 옵스라고 하죠. 라이브 형태의, 그러니까 온라인 게임 시장의 지변을 열었어. 임 대표님 표현대로 화양연화. 온라인 게임이라는 거는 결국에는 패키지 게임처럼 끝이 있는 게임이 아니라 쭉 가야 돼. 그게 라이브 옵스잖아요. 많은 이제 기라성인 분들이 많이 하시는 내용들, 라이브 옵스 게임의 함정, 뭐 약간 이런 것들도 다루면서 라이브 옵스 게임의 종류, 뭐 이런 것들을 다뤘고요. 감동받았던 포인트는 연출이에요. 아, 진짜 연출 맛집 인정. 그러니까 이 다큐멘터리를 시청하는 분들의 방과 컴퓨터를 너무 잘 구현해놨어요. 지금 이 세이브 더 게임 포스터에 있는 이 컴퓨터는 그때 당시 2000년대 이전 컴퓨터잖아요. 다큐멘터리가 진행되면서 컴퓨터가 발전해요. 방도 발전하고. 와, 그게 좀 소름이었어요. 그래서 윈도우 뭐 98, 윈도우 비스타, 윈도우 하면서 XP, 윈도우 7까지 딱 가는데 그때 배경화면에 점점 뭐가 생기거든요. 그래서 그게 너무 좋았고 단 하나 아쉬운 게 있다면 그 디테일에서 이제 다큐 보실 분들은 아시겠지만 새 폴더를 한번 만들거든요. 그게 새 폴더가 아니라 직박구리였으면 어땠을까? 그 미묘한 디테일의 아쉬움? 근데 그걸 떠나서도 진짜 감동받고 소름 돋는 순간들이 많았죠. 그래서 저는 어, 이 부작에서 기억에 남는 건 탄생과 죽음인 것 같아요. 온라인 게임들의 탄생과 라이브 서비스 게임의 종류들, 그 죽음에 대한 연출을 너무 잘했다. 그때 살짝 울컥했는데, 막, 그 1편급의 어떤 그 벅차오름까진 아니었고, 추억의 어떤 그런 것들이었죠. 그래서 3부 앞두고 있는데, 네, 새해여서 저도 쉬엄쉬엄 하려고 하고, 근무 외적으로 이렇게 기록 남기는 거잖아요. 그렇고요. 아쉬운 점을 꼽자면, 어쨌든 넥슨 재단을 통한 다큐멘터리잖아요. 그래서 넥슨에 대한 이야기들이 많죠.
뭐, 그리고 섭외하는 것도 넥슨 위주의 어떤 기록이 될 수밖에 없었고. 뭐, 편하게 말하면 넷마블, 제가 넷마블은, 넷마블도 중요한 역할을 했어요, 뭐. 넷마블도 그렇고, 한 게임도 그렇고, 피망, 뭐, 들어보면 진짜 많은 온라인 게임 서비스를 했던 기업들이 있고, 그중에서 지금도 건재하거나 또 섭외하기 어려움이 있었던 기업들이 있지 않았어서 약간 넥슨 편향적인 기록이 남을 수밖에 없지 않았는가. 근데 그렇다고 해서 막 넥슨만 빨아주는 그런 다큐였냐? 그건 아니에요. 그건 진짜 아닌데, 왜냐면, 그러니까 넥슨의 이야기였지만 동시에 거시적인 얘기였어요. 그냥 온라인 게임이란 어떤 거였는가, 그 당시에. 이게 뭐 넥슨이 잘했고 이런 내용은 그런 건 아니었고. 네. 그래서 그렇지만 큐레이팅을 하는 데 있어서 큐레이팅? 뭐 큐레이팅이 아니라 다양한 개발자들의 이야기가 있었으면 좋았겠다. 하지만 넥슨 재단을 통한 그 한계점이 보이는 거죠. 넷마블이나 피망이나 뭐. 근데 스페셜 포스면 그것도 피망 아닌가? 아무튼 네. 뭐 서든어택 개발자분들의 이야기라던가 뭐 그런 것들이 있겠죠. 근데 뭐 네. 그런 것들이 담겼으면 좋았겠다? 근데 이거는 어, 일종의 한계죠. 한계인 것 같아요. 넥슨을 붙이고 나온 거니까. 잘 되고 있는 혹은 건재한 라이벌의 이야기를 다루는 거는 또 라이벌? 경쟁사에 대한 것들은 또 민감하지 않을까? 그조차도 관료주의겠죠? 네. 그리고 제작의 한계, 파이프라인의 어떤. 그랬고요. 음, 네. 지금까지 소감은 여전히 많이 배우고 있다. 그리고 정말 좋은 기록으로 남겨주신 것 같다. 그리고 2000년대 초반 초딩 게이머였던 저로서는 추억이 완전 돋고, 단순히 이랬어요, 저랬어요가 아니라 거시적인 그런 게임, 다큐멘터리여서 너무 좋았다. 인 것 같아요. 3부 앞두고 있고요. 3부는 좀 어떤 내용일지 봐보죠. 어, 일단 여기까지. 안녕.